హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను మీకు చిన్న పునుగులు వేసి చూపించబోతున్నాను. బండి మీద దొరుకుతాయి కదా, ఆ పునుగులు ఇంట్లోనే ఏ విధంగా చేసుకోవాలి అనేది చూసేసేయండి. ముందుగా తరిగి పెట్టుకున్నటువంటి అల్లాన్ని తీసుకోండి, నేను తురిమాను. తర్వాత 1 టేబుల్ స్పూన్ జీలకర్ర తీసుకోండి. తర్వాత ఒక 2 పచ్చిమిర్చి తీసుకొని వాటిని చిన్న చిన్న పీసెస్గా కట్ చేసేసేయండి. కట్ చేసుకున్న పచ్చిమిర్చిని కూడా యాడ్ చేసేసుకోండి. తర్వాత ఇంకొంచెం కరివేపాకు తీసుకోండి. 2 రెమ్మలు తీసుకున్నాను నేనైతే. తీసుకొని వాటిని కూడా సన్నగా కట్ చేసేసి వేసేసుకున్నాను. ఈ విధంగా మొత్తాన్ని ఒకదాని తర్వాత ఒకటి ఒక బౌల్లో యాడ్ చేసేసుకోండి. నేను ఇలా లోతుగా ఉన్న బౌల్ తీసుకున్నాను. నేను వీటిని మిగిలిపోయిన దోసపిండితో చేస్తున్నాను, ఎందుకంటే అది వేస్ట్ అయిపోకుండా ఇలా రీయూజ్ చేసుకుంటున్నాను అన్నమాట. మీరు కూడా ఎప్పుడైనా దోసపిండి మిగిలిపోతే సేమ్ ఇదే విధంగా చేసేసుకోండి. ఈవినింగ్ స్నాక్లాను ఉంటుంది, అట్ ద సేమ్ టైం పిండి కూడా వేస్ట్ అవ్వకుండా ఉంటుంది. సో ట్రై చేయండి. ఈ దోసపిండి కొంచెం లూజ్గా ఉంటుంది కదా, కాబట్టి నేను దాంట్లోకి మైదాని యాడ్ చేస్తున్నాను. 1/2 కప్ మైదా తీసుకున్నాను. యాడ్ చేసేసుకొని మొత్తాన్ని బాగా నీట్గా మిక్స్ చేసేసుకోవాలి. అంటే మనం పునుగులు వేయడానికి వీలుగా ఉండేలాగా మిక్స్ చేసుకోండి. మరీ లూజ్గా కాదు, అలానే మరీ గట్టిగా కాదు. మరీ లూజ్గా ఉంటే ఆయిల్ పీల్చేస్తుంది ఎక్కువ, మరీ గట్టిగా కూడా అక్కర్లేదు. సో మీడియంగా దీన్ని కలిపేసుకోండి. మీరు ఈ విధంగా మొత్తం బాగా మిక్స్ అయ్యేలాగా కలుపుకోండి. లమ్స్ అనేవి ఉండకూడదండి. లమ్స్ అనేవి ఉంటే మనం పునుగు వేసినప్పుడు అవి చిట్లిపోయి ఆయిల్ మన ముఖాన పడే అవకాశం ఉంటుంది. కాబట్టి లమ్స్ అంటే ఉండలు లేకుండా చాలా నీట్గా కలిపేసుకోండి. చాలా సాఫ్ట్గా అవ్వాలి పిండి. ఆల్రెడీ దోసపిండి అంటే ఓవర్ నైట్ పెట్టి ఉంచుతాం కాబట్టి పెద్దగా ప్రాబ్లం ఉండదు. కాకపోతే మైదా యాడ్ చేసాం కదా, మైదా మొత్తం కలిసేలా కలుపుకొని తర్వాత తినే సోడా కొద్దిగా వేసుకోండి. తర్వాత కొంచెం సాల్ట్ వేసాను నేను. 1/2 టేబుల్ స్పూన్ కూడా వేయలేదు. ఎందుకు అంటే ఆల్రెడీ దోసపిండిలో మనం సాల్ట్ని యాడ్ చేసుకుంటాం కదా. సో ఇది మిగిలిపోయిన దోసపిండి కాబట్టి నేను సాల్ట్ అనేది చాలా తక్కువ తీసుకున్నాను. సో మీరు అలా కాకుండా రైస్ ఫ్లోర్ తీసుకొని చేసుకుంటే అప్పుడు సాల్ట్ ఎక్కువ వేసుకోవాల్సి వస్తుంది. ఇది ఒకసారి చూసుకోండి. ఈ విధంగా కలిపేసుకున్న తర్వాత మనం పక్కన పెట్టేసుకోవాలి. స్పూన్ని రిమూవ్ చేసేసేయండి. తర్వాత ఒక లిడ్ తీసుకొని దీని మీద పెట్టేసి పక్కన పెట్టుకొని ఒక ప్యాన్ తీసుకోండి. ఆయిల్ని హీట్ చేసుకుందాము. ఈలోగా సరిపడా డీప్ ఫ్రైకి ఆయిల్ వేసేసుకొని ఆయిల్ హీట్ అయ్యేలోగా మనం ఒక బౌల్ తీసుకొని అందులో కొంచెం వాటర్ తీసుకొని పక్కన పెట్టేసుకోవాలి. దీని తర్వాత ఇందాక మనం ప్రిపేర్ చేసుకున్నటువంటి పిండి ఏదైతే ఉందో దాన్ని తీసుకొని పునుగుల పిండిని ఈ విధంగా ఒకసారి చూసుకొని తడి అద్దుకుంటూ కొంచెం కొంచెంగా తీసుకొని మనం హీట్ అయిపోయినటువంటి ఆయిల్ ఉంటుంది కదా, దాంట్లో రౌండ్గా మనం ఎంత రౌండ్గా వేస్తే పునుగు అంత చూడడానికి చాలా బాగుంటుంది. సో ఆ విధంగా రౌండ్గా ఒక్కొక్కటి వేసేసుకోండి. ఇలా కొద్ది కొద్దిగా తీసుకొని పిండిని వేసుకుంటున్న ప్రతిసారి తడి అద్దుకోండి. అప్పుడు మనకి రౌండ్ చేయడానికి చాలా ఈజీ అవుతుందన్నమాట. ఈ విధంగా ఒక్కొక్కటి వేసేసుకోండి. నేను తీసుకున్న పిండి కొంచెమే కాబట్టి నాకు ఒకసారిగా వేయడానికి సరిపోయింది. అంటే ఒక 3-4 పర్సన్స్ తినడానికి సరిపడా పునుగులు అనేవి వచ్చేసాయి అన్నమాట. సో మీరు కూడా ఈ విధంగా వేసేసుకోండి. ఫ్లేమ్ని మీడియంలో పెట్టుకొని మొత్తాన్ని ఈ విధంగా ఫ్రై చేసుకోవాలి. ఈ విధంగా మొత్తాన్ని ఫ్రై చేసుకొని సర్వింగ్ బౌల్లోకి తీసుకోండి. ఈ విధంగా తీసేసుకున్నాను. నాకు మొత్తం క్వాంటిటీ ఇలా వచ్చేసింది. ఈ పునుగుల్లోకి మనం మామూలుగా పల్లి చట్నీ అయినా తీసుకోవచ్చు, లేదంటే పండుమిర్చి చట్నీ అయినా తీసుకోవచ్చు, టొమాటో చట్నీ అయినా తీసుకోవచ్చు. చాలా చాలా టేస్టీగా ఉంటుంది. మీరు ఏ కాంబినేషన్లో అయినా కూడా దీన్ని తీసుకోవచ్చు అనమాట. నేనైతే పండుమిర్చి చట్నీ తీసుకున్నాను అండ్ కట్ చేసిన ఆనియన్స్ కూడా తీసుకున్నాను. తర్వాత లెమన్ కూడా 1/2 తీసుకున్నాను అనమాట. ఈ టేస్టీ రెసిపీని మీరు కూడా ట్రై చేయండి. అలానే మీకు ఎలా వచ్చిందో కమెంట్ చేసేసేయండి. అంతేకాకుండా ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ మీకు తెలిసిన వాళ్ళు ఎవరైనా ఉంటే కూడా నా ఛానల్ని సబ్స్క్రైబ్ చేయించండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.